The verb I sell. Πουλάω. Πουλάω. I sell. Πουλάω. Πουλάω. You sell, singular. Πουλάς. Πουλάς. He, she, or it sells. Πουλάει. Πουλάει. We sell. Πουλάμε. Πουλάμε. You sell, plural form. Πουλάτε. Πουλάτε. They sell. Πουλάνε. Πουλάνε. Πουλάω with personal pronouns. I sell. Εγώ πουλάω. Εγώ πουλάω. You sell, singular. Εσύ πουλάς. Εσύ πουλάς. He, she, or it sells. Αυτός πουλάει. Αυτός πουλάει. Αυτή πουλάει. Αυτή πουλάει. Αυτό πουλάει. Αυτό πουλάει. We sell. Εμείς πουλάμε. Εμείς πουλάμε. You sell, plural form. Εσείς πουλάτε. Εσείς πουλάτε. They sell. Αυτοί πουλάνε. Αυτοί πουλάνε. Αυτές πουλάνε. Αυτές πουλάνε. Αυτά πουλάνε. Αυτά πουλάνε. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.